మనకు తెలిసిందే పైల్స్ లేదా మూలశంక అని పిలువబడే హెమరాయిడ్స్ ఈ రోజుల్లో చాలా సాధారణమైన ఆరోగ్య సమస్య. చాలామంది దీని గురించి బయట మాట్లాడటానికి సిగ్గుపడతారు. కానీ దీని లక్షణాలను మనం గుర్తించడం చాలా ముఖ్యం. మల విసర్జన సమయంలో రక్తం కనిపించడం, ఆ ప్రదేశంలో వాపుదురదమంట, కొన్నిసార్లు నీరు చేరడం లేదా మాంసం ముక్కలు బయటకు రావడం వంటివి ప్రధాన లక్షణాలు. ఈ సమస్యకు అతిపెద్ద కారణం మలబద్ధకం. స్థిరమైన మలబద్ధకం లేదా తరచుగా విరేచనాలు ఉన్నవారికి పైల్స్ వచ్చే అవకాశం ఎక్కువ. వంశపారంపర్యంగా ఈ సమస్య ఉన్నవారు ఐటీ ఉద్యోగుల వలె ఎక్కువసేపు కూర్చుని పనిచేసేవారు, అధిక బరువు ఉన్నవారు, తీవ్రమైన దగ్గువాంతులు, తుమ్ములు, వెయిట్ లిఫ్టింగ్ వంటి వ్యాయామాలు నిరంతరం చేసేవారికి కూడా ఈ సమస్య వచ్చే అవకాశం ఎక్కువ. మన జీవనశైలి దీనికొక ప్రధాన కారణం. ఉదాహరణకు టాయిలెట్లో ఫోన్తో లేదా పేపర్తో ఎక్కువసేపు కూర్చునే అలవాటు చాలామందికి ఉంటుంది. ఇది పైల్స్ ప్రమాదాన్ని పెంచుతుంది. కాబట్టి జీవనశైలిలో మార్పులు చేసుకోవడం చాలా అవసరం. పైల్స్ రెండు రకాలు: ఇంటర్నల్ పైల్స్ మరియు ఎక్స్టర్నల్ పైల్స్. ఇంటర్నల్ పైల్స్ లోపల ఉన్నప్పుడు లక్షణాలు స్పష్టంగా కనిపించవు, కానీ మల విసర్జన సమయంలో రక్తం రావచ్చు. ఎక్స్టర్నల్ పైల్స్లో వాపు, నొప్పి, దురద ఎక్కువగా కనిపిస్తాయి. పైల్స్ను నివారించడానికి మరియు నియంత్రించడానికి కొన్ని విషయాలు గమనించవచ్చు. ఆహారంలో ఫైబర్ ఉన్నవి చేర్చుకోండి. తవుడు తీయని బియ్యం, మొలకెత్తిన ధాన్యాలు, పప్పు ధాన్యాలు, ద్రాక్ష, ఆపిల్, కూరగాయలు, ఆకుకూరలు తినండి. పుష్కలంగా నీరు త్రాగడం మలబద్ధకాన్ని తగ్గించడంలో సహాయపడుతుంది. కారంగా, మసాలా ఎక్కువగా ఉండే ఆహారాలు, రెడ్ మీట్, ప్రాసెస్డ్ ఫుడ్, డబ్బాలలో నిల్వ ఉంచిన ఆహారాలు, కార్బొనేటెడ్ పానీయాలు, తీపి పదార్థాలు మానుకోండి. ఇంట్లో చేసుకోగల కొన్ని పరిష్కారాలు ఉన్నాయి. ఒక బేసిన్లో గోరువెచ్చని నీటిలో కొద్దిగా కల్లుప్పు వేసి 10 నుండి 15 నిమిషాలు కూర్చోవడంది నినిసిడ్జ్ బాత్ అంటారు. ఇది చాలా ప్రభావవంతంగా ఉంటుంది. ఇది రోజుకు 3 సార్లు చేయవచ్చు. ടോയ്ലറ്റിലോ ఎక్కువసేపు വീട്ടിൽ ചെയ്യാവുന്ന ചില പരിഹാരങ്ങളുണ്ട്. ഒരു വട്ടിയിൽ ഇളം ചൂടുവെള്ളത്തിൽ അല്പം കല്ലുപ്പ് ചേർത്ത് 10-15 മിനിറ്റ് ഇരിക്കുന്ന സിറ്റ്സ് ബാത്ത് വളരെ ഫലപ്രദമാണ്. ഇത് ദിവസവും 3 നേരം ചെയ്യാം. ടോയ്ലറ്റിൽ ദീർഘനേരം ഇരിക്കുന്നത് ഒഴിവാക്കുക. മോഷൻ വരുമ്പോൾ ഉടൻ പോകുക, പിടിച്ചുവെക്കാതിരിക്കുക. യൂറോപ്യൻ ടോയ്ലറ്റ് ഉപയോഗിക്കുന്നവർ കാലിന് സപ്പോർട്ടിനായി ഒരു ചെറിയ സ്റ്റൂൾ വെക്കുന്നത് നല്ലതാണ്. രാവിലെ എഴുന്നേറ്റ ഉടൻ 1-2 ഗ്ലാസ് ഇളം ചൂടുവെള്ളം കുടിക്കുന്നത് മലബന്ധം കുറയ്ക്കാൻ സഹായിക്കും. വീട്ടിൽ ചെയ്യാവുന്ന മറ്റൊരു ഹോം റെമഡിയാണ് 1 ടീസ്പൂൺ ഇഞ്ചിനീരും 1 ടീസ്പൂൺ തേനും കലർത്തി രാവിലെ കഴിക്കുന്നത്. ഇത് വീക്കം കുറയ്ക്കാൻ സഹായിക്കും. 1 ഗ്ലാസ് ചൂടുവെള്ളത്തിൽ 1 ടീസ്പൂൺ നെയ്യ് ചേർത്ത് കഴിക്കുന്നതും മലബന്ധം കുറയ്ക്കാൻ ഉപകരിക്കും. കറ്റാർവാഴ ജെൽ ആനൽ ഭാഗത്ത് പുരട്ടുന്നത് വീക്കവും വേദനയും കുറയ്ക്കും. വേദന കൂടുതലുണ്ടെങ്കിൽ 10 മിനിറ്റ് ഐസ് ബാഗ് വെക്കുന്നതും ഫലപ്രദമാണ്. ഈ നിർദ്ദേശങ്ങൾ പാലിച്ചിട്ടും ഫലമില്ലെങ്കിൽ ഒരു ഡോക്ടറെ സമീപിക്കുക. ആർട്ടിഫിഷ്യൽ ഇന്റലിജൻസിന്റെ സഹായത്തോടെ യൂറോപ്പിൽ നിന്ന് ഇറക്കുമതി ചെയ്ത മരുന്നുകൾ ഉപയോഗിച്ച് ചികിത്സ നൽകുന്നതിലൂടെ സൈഡ് എഫക്റ്റുകളില്ലാതെ വളരെ കുറഞ്ഞ സമയത്തിനുള്ളിൽ പൈൽസ് മാറ്റിയെടുക്കാൻ സാധിക്കും. ഈ വീഡിയോയിൽ പറഞ്ഞ കാര്യങ്ങൾ വിദ്യാഭ്യാസപരമായ അറിവിനുവേണ്ടി മാത്രമാണ്. ആരോഗ്യ പ്രശ്നങ്ങൾക്ക് എപ്പോഴും ഒരു യോഗ്യനായ ഡോക്ടറെ സമീപിക്കണം. നിനക്ക് ഈ വിഷയം ഇഷ്ടമായെങ്കിൽ മറ്റുള്ളവരോടും ഈ വീഡിയോ പങ്കുവയ്ക്കൂ.